আঁরার এই গরিবি হালতত্তু উদ্ধার অইবার লাই ইসলামী অর্থনীতিয়েই একমাত্র দারিদ্র, গরিবি হালত ইয়ান নুসরত গরিত ফারে। বাংলাদেশ জামাতে ইসলামী চট্টগ্রাম মহানগরীর আয়োজনে বাংলাদেশে জাকাত, ওশর আদায় ও বণ্টন, অব্যবস্থাপনা ও কার্যকর কর্মপন্থা শীর্ষক সেমিনার অনুষ্ঠিত অইয়্যে। ফেব্রুয়ারির 16 তারিখ বিকালে চট্টগ্রাম নগরীর ইঞ্জিনিয়ার্স ইনস্টিটিউট হলত এই সেমিনার অনুষ্ঠিত অয়। মহানগরীর সম্মানিত নায়েব আমির জনাব নজরুল ইসলাম সাহেব। বাংলাদেশ জামাতে ইসলামীর কেন্দ্রীয় কর্মপরিষদ সদস্য, সংসদীয় দলর সাবেক হুইপ, চট্টগ্রাম মহানগরী আমির ও সাবেক এমপি আলহাজ শাহজাহান চৌধুরীর সভাপতিত্বে ও কেন্দ্রীয় মজলিসে শুরা সদস্য ও চট্টগ্রাম মহানগরী সেক্রেটারি অধ্যক্ষ মোহাম্মদ নুরুল আমিনের সঞ্চালনায় সেমিনারত প্রবন্ধ উপস্থাপন গরিয়ে চট্টগ্রাম বিশ্ববিদ্যালয়র ইসলামিক স্টাডিজ বিভাগর প্রফেসর ডক্টর আহমেদ আলী। অনুষ্ঠানত প্রধান অতিথি হিসেবে উপস্থিত আছিল বাংলাদেশ জামাতে ইসলামীর assistant secretary general ATM Masum. আঁরা আঁরার চিটংঅর মইধ্যে আজিয়া দীর্ঘ প্রায় 24 বছর পর আঁরা উগ্গা সেমিনারর আয়োজন গরিগি। আসলে সেমিনার ইবা উগ্গা পাঠশালার মতো, ইবা উগ্গা বিশেষ গরি উগ্গা বিষয়র উপরে বেগ্গুনে খোলাখুলি আলোচনা গরিবার উগ্গা বিষয়। আজিয়ার এই সেমিনারত বিশেষ গরি ডক্টর আহমদ আলী সাবে আঁরার দেশর যে ইসলামিক ইকোনমি, আঁরা যে অর্থনীতি হই ইবা হন্ডইল্যা, এই ইসলামী অর্থনীতিও আসলে জাকাতর উপর ভিত্তি গরিয়েরেই ইসলামী অর্থনীতিওয়া আঁরার দেশত বিশেষ গরি রাষ্ট্রীয়ভাবে, সরকারিভাবে ইবা আজ থেকে 1500 বছর আগে মদিনায়ে মনোয়ারাত আঁরার পেয়ারা নবী সাইয়্যিদুল আম্বিয়া রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাষ্ট্রীয়ভাবে অর্থনীতির ভিত্তি হিসাবে জাকাতর উঅর এবং উশরর উঅর ব্যবস্থা গরিয়েরেই অর্থনীতিওয়া গড়ি উঠছিল। তো আঁরা 1500 বছরর যে অর্থনীতিওয়া গড়ি উঠছিল, ইবা প্রায় পৃথিবীর অর্ধেক পৃথিবীর মইধ্যে এই অর্থনৈতিক ব্যবস্থা আছিল। বিশেষ গরি শের শাহের আমল এবং আরও অন্যান্য যারা ছিল শাসক, তাদের ইতারার আমলতেই এই অনর অর্থ ব্যবস্থা জাকাত ভিত্তিক ইবা প্রচলন আছিল। আঁরার দেশত আসলে এন্ডিল্যা উগ্গা অর্থনীতি অন দরকার। চট্টগ্রাম মহানগরী আমির ও সাবেক এমপি আলহাজ শাহজাহান চৌধুরী হইয়্যে, বাংলাদেশর প্রেক্ষাপটে জাকাত ও ওশর আদায় ও বণ্টনর উঅর এক্কান স্বচ্ছ ধারণা নিত ফাইরগুম, যা মানি চলিত ফাইল্যে আঁরার এই দুর্নীতি ও লুটপাট পরবর্তী সুন্দর এক্কান বাংলাদেশ গড়ি তুলিত ফাইরগুম। এই বর্তমান প্রচলিত আঁরার যিবা অর্থনীতি, ইবার মাইধ্যে তো দুর্নীতি দেইদ্দে, ঘুষ দেইদ্দে, দরিদ্রর হনো বিমোচন আঁরা ন দেখির। আঁরার দেশর বিশেষ গরি আঁরার বাংলা অত্যন্ত ধনাঢ্য এক্কান বাংলা। 400 বছর আগে আঁরার দেশর পৃথিবীর মইধ্যে সবচেয়ে বেশি ধনাঢ্য এবং সবচেয়ে বেশি অর্থনৈতিক দিক দিয়ে আঁরারগান এক্কান মজবুত দেশ আছিল। কিন্তু বিভিন্ন শাসন এবং বিভিন্ন কুশাসন, বিশেষ করে অর্থনৈতিক আঁরার দেশর যে নিষ্পেষণ, ইবার মাধ্যমে আঁরা আজিয়া সবচেয়ে বেশি গরিব জাতিত পরিণত অইয়ি, আঁরা আজিয়া গরিব অই গিয়ি। আঁরার এই গরিবি হালতত্তু উদ্ধার অইবার লাই ইসলামী অর্থনীতিয়েই একমাত্র দারিদ্র, গরিবি হালত ইয়ান নুসরত গরিত ফারে। এ সেমিনারত আরও বক্তব্য রেখে নগর সাংগঠনিক সম্পাদক ও সাবেক ওয়ার্ড কাউন্সিলর অধ্যক্ষ শামসুজ্জামান হেলালী, আন্তর্জাতিক ইসলামী বিশ্ববিদ্যালয়র চট্টগ্রামর সাবেক pro VC professor doctor Abu Bakr রফিক আহমদ, আরবি বিভাগর সহকারী অধ্যাপক ও সাবেক চেয়ারম্যান ডক্টর মোহাম্মদ মাহমুদুল হাসান, চট্টগ্রাম মহানগরীর নায়েবে আমির ডক্টর আজেম ওবায়দুল্লাহ, অ্যাসিস্ট্যান্ট সেক্রেটারি ফয়সাল মোহাম্মদ ইউনুস, শ্রমিক কল্যাণ ফেডারেশন চট্টগ্রাম মহানগর সভাপতি এস এম লুৎফুর রহমান। চলন, আঁরা বেগ্গুনে মিলিমিশি আঁরা কমপক্ষে চিটাইঙ্গা অলেই জকাতর ফান্ড গঠন গরন এবং বিতরণ গরন, সরকারিভাবে ন অইলেও বেসরকারি যারা জাকাত দাতা আছন, ইতারা ব্যক্তিগত ন দিয়েরে আঁরা বেগ্গুনে সম্মিলিত 100 জন, 200 জন, 20 জন, 50 জন, এইভাবে টিউন বেগ্গুন একমত গরিয়েরে আঁরা যদি জকাতর ব্যবস্থাওয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে গরিগিল, এইভাবে সিস্টেম চালু গরি, তইলে কমপক্ষে তো চিটাগাঙত্তুন আঁরা গরিবি হালত্তান দূর গরিত ফাইজ্জুম। আঁরারে উদ্যোগ লইবার লাই বুলি আঁই বেগ্গুনরে আহ্বান জানাই। জাহাত এবং উশর অইলদে এক্কান ফরজ এবাদত। কিন্তু ইয়ান আঁরার দেশত যেভাবে অন দরহার প্রাতিষ্ঠানিকভাবে নঅর এবং উশর তো একদম টোটালি নাই হইলেই চলে। আশা গরি আঁরা এই সেমিনারর মাধ্যমে জনগণরে সচেতন গরিগুম এবং ভবিষ্যতে এই যে জাকাত ফরজ এবাদত, ওশর উগ্গা ফরজ এবাদত, ইয়ান যাতে আঁরার দেশর মানুষ ঠিক মতো গরে, ইয়ান উদ্বুদ্ধ গরিবাল্লা আজিয়ার এই সেমিনারগান আয়োজন গরি আঁরা চট্টগ্রাম মহানগরী জামাত। সেমিনারত আরও উপস্থিত আছিল বাংলাদেশ জামাতে ইসলামীর চট্টগ্রাম অঞ্চল টিম সদস্য অধ্যাপক নুরুল আমিন চৌধুরী ও মুর্শিদুল ইসলাম চৌধুরী, ছাত্র শিবির নগর দক্ষিণ শাখার সভাপতি মোহাম্মদ ইব্রাহিম, নগর ওলামা বিভাগর সেক্রেটারি মাওলানা মমতাজুর রহমান, নগর কর্মপরিষদ সদস্য ডাক্তার সিদ্দিকুর রহমান, আবু বকর সিদ্দিক, আমির হোসাইন, অধ্যক্ষ মাওলানা জাকির হোসাইন, প্রফেসর মোহাম্মদ সাইফুল্লাহ, হামেদ হাসান এলাহি সহ অনেকেই। বিভিন্ন মাসভিত্তিক বিভিন্ন কর্মসূচি আঁরাত্তে থাইবো, যাতে মানুষরে সচেতন গরা যায় এবং জাকাতর মতো, ওশরর মতো এইরকম ফরজ এবাদত্তিন যাতে মানুষ যথাযথভাবে পালনে অভ্যস্ত অয়। ইন আঁরা নিয়মিত গরাত থাইক্কুম ইনশাআল্লাহ। সেমিনার শেষে ইসলামী সঙ্গীত পরিবেশন গরিয়ে পারাবার ও পাঞ্জেরি শিল্পী গোষ্ঠীর সদস্য অলে। আমি তো জানি না পাবো কি পাবো না, আল্লাহ তোমার দেয়া সেরা জান্নাত। C plus TV, Chittagong.